คน ดีตี้นึ่ง ผลาญความชั่วทั่วทุกอย่าง ดีตี้สอง สรรสร้างอบรมบ่มกุศล ดีตี้สาม ทำหื้อดวงใจ๋ใสใสทุกคน ทั่วมวลชนต้องได้ฮับกับผลดี 10 นิ้วกราบแนบใต้ไหว้สา บารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุ เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาส และผู้อำนวยการวิทยุแห่งนั้น ถวายเวลาหื้ออาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก หน่วยเผยแผ่ศีลธรรมของกรมการศาสนา กระทรวงวัฒนธรรม เบอร์โทรศัพท์ 061 547 6539 061 547 6539 น้อมนำเอารายการนี้มาอู้เอิ้นเจริญพร มาเป๋นปฏิภรณ์ตอบบุญแตนคุณข้าวน้ำกับบรรดาศรัทธานาบุญ ท่านผู้ฟังทุกท่าน ศรัทธานาบุญ ได้ยินได้ฟัง ท่านผู้ฟังทุกท่าน ได้ยินได้ฟัง ก็จะได้นำไปเป๋นข้อพินิจพิจารณา เดินทางชีวิต โดยมีหลักยึดหลักประพฤติเป๋นลำดับไป วันนี้พร้อมแล้วจะได้นำพาญาติโยมกราบพระไหว้พระเน่อ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันทามิ กราบ คุณูปการี วันทามิ กราบ กราบพระพุทธ อย่าไปสะดุดทองคำ กราบพระธรรม อย่าไปถูกใบลาน กราบพระสงฆ์ อย่าไปหลงลูกจาวบ้าน ตั้งอกตั้งใจ๋ โยขันแก้วห้าโกฏฐากเป๋นลำดับไปเน่อ สาธุ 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 โอกาสะ ข้าแด่พระติไตรรัตนาผ่านแผ้ว พระแก้วเจ้าห้าประก๋านตนทรง อนันตาธิคุณญาณหาตี้สุดบ่ได้เป๋นตี้ไหว้ และสักการะปู๋จาอันมีองค์พระสัตถา สัพพัญญูพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า พระมหาชินทัตเจ้า เจดีย์ไม้สะหลี มหาโพธิรุกขา พระมหาอุปคุตเถระเจ้า อันจะในวันนี้ก็หากเป๋นวันดีทิฏฐิอันวิเศษ เหตุว่าเป๋นเดือนยี่เหนือแฮม 8 ค่ำ พร่ำว่าเป๋นวันอังคารตี้ 5 เดือนธันวาคม พุทธศักราช 2566 หมายมีเจ้าสมณะศรัทธา พระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำเป๋นต้น เป๋นประธาน พร้อมด้วยศรัทธา ทายกทายิกา ผู้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม FM 104.50 วัดฝายหิน ตำบลสุเทพ เมืองนพบุรี ศรีนครพิงค์ เจียงใหม่ พากั๋นนบน้อมไหว้ มือ 10 นิ้ว ตังหว่างคิ้วกายเกศา แป๋งเป๋นห้าโกฏากปัทมะ วิภาคเบื้องต้นหนตี้ปู๋จายังองค์พระมุนี ต๋นศักดิ์สวัสดิ์กับตังพระบทพระบาทพระสรีระธาตุเจ้า เจดีย์ไม้สะหลีมหาโพธิ์มีหลายโกฏนานา ตุติยาขันธ์ปู้นถ้วนสอง ผู้ข้าตังหลายป๋องน้อมมาเคนเวนถวาย ปู๋จายังพระนวโลกุตตรธรรมเจ้า เก้าประก๋าน 10 กับตังพระปริยัติธรรม อันโอฬารเลิศแล้ว อันเป๋นดวงประทีปแก้วส่องหนตางตติยวาน ขันธ์ปู้นถ้วนสามงามบ่เศร้า ผู้ข้าตังหลายจะขอปู๋จาแล้วจะขอสูมา ยังคุณพระสังฆเจ้าอันมีคุณแห่งพระอริยะสังฆเจ้า หมายมีพระมหาอัญญาโกณฑัญญโคตร เก๊าเงาเอตะระหิ ตราบต่อเต้าเถิงสังฆสมุติ สังฆเจ้าเป๋นปริโยสาร จตุตถวารขันธ์ปู้นถ้วนสี่งามล้นตี้ บ่อาจจักสังขยา ผู้ข้าจะขอถวายปู๋จาแล้วจะขอสูมายังพระกรรมฐานเจ้าตังสอง อันเป๋นกองแห่งสมถกรรมฐานและกองแห่งวิปัสสนาธรรมดวงวิเศษ อันเป๋นเหตุหื้อสัตว์ไปฮอดเวียงแก้วยอดมหาเนรปาน ปัญจมวารขันธ์ปู้นถ้วนห้า ผู้ข้าตังหลายจะขอถวายปู๋จาสูมายังคุณป้อ คุณแม่ คุณปู่ย่าตายาย คุณผู้มีอุปการะคุณตังหลาย และคุณครูบาอาจ๋ารย์เจ้าตังหลาย ตั้งแต่ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง อาจาริยะ อาจาริยัง เจ้าตังหลายสั่งสอนยังสมถกรรมฐาน และสั่งสอนยังวิปัสสนาธรรมกรรมฐาน ตราบต่อเต้าเถิงอาจ๋ารย์ปัจจุบันนี้ไส้ ผู้ข้าตังหลายก็ย่อมือ 10 นิ้ว นบน้อมไหว้และลวดขอปู๋จา หล่อนว่าผู้ข้าตังหลายได้ประมาทะอเนกจาติ หล่อนโดยมีกายกรรมตางกาย วจีกรรมกำอู้ มโนกรรมกำกึ๊ด ได้ประมาทะอิริยาบถะตังสี่ ยืนเดินนั่งนอนฮู้แจ้งดี ได้กระทำก็ดี บ่ฮู้แจ้งดี หากได้กระทำตังอั้นก็ดี ผู้ข้าตังหลายก็กั๋วเป๋นโทษานุโทษ น้อยใหญ่หื้อกลายเป๋นนัตถิวิปาโก อโหสิกรรม อย่าได้เป๋นนิวรธรรมกรรมอันแก่นกล้า อันจักห้ามหนตางไปสู่จั๊นฟ้า และเนรปานเสียแก่ผู้ข้า เตี้ยงแต๊ดีหลีโดยมีแต๊หนอ โยคาวจระสัปปุริสะเจ้าตังหลาย อันมาแล้วแต่ปางก่อนได้เสพสร้างนิสสันตผละ อานิสงส์มีด้วยประก๋านฉันใดก็ดี ขอจงหื้อผู้ข้าตังหลาย ได้เสพสร้างนิสสันตผละอานิสงส์บำเพ็งโยคาวจระสัปปุริสะเจ้าตังหลาย เตี้ยงแต๊ดีหลี เตจะบุญญาราศีนี้นา ผู้ข้าตังหลายจักอุทิศถวายไปหายังบูรพามหากษัตริย์เจ้าตังหลาย อันมาแล้วแต่ครั้งก่อน เป๋นต้นว่าองค์พระบาทสมเด็จพระภูมิพลอดุลยเดชมหาราชผู้ทรงพระคุณอันผาเสริฐ พระองค์ได้ถึงเสด็จสวรรคตสู่สวรรคาลัย ได้ 96 พรรษาตี้ผ่านมา ตราบต่อเต้าเถิงป้อแม่ปู่ย่าตายาย ข้ากูลวงศา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร พระภูมิเจ้าตี้ เต๊าจตุโลกบาลตังสี่ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง เตวบุตรเตวดาเจ้าตังหลาย อันฮักษายังวัดวาศาสนาเสี้ยงจุตี้ ตราบต่อเต้าเถิง ภุมมะเตวดาฮักษายังแผ่นดิน รุกขเตวดาฮักษายังต้นไม้ ปัพพตาเตวดาฮักษายังภูเขาจอมดอย อากาสเตวดาฮักษายังลวงอากาศกว้างกังฮาว ชะกามาวจรเตพิน อินทร์พรหมยมราช ครุฑนาคน้ำนาทีนางนาฏไทย ธรณี ต๋นจ๋ำบุญ ต๋นจ๋ำบาป ต๋นจ๋ำน้ำหยาบ เมียดไหม้พราน จุ่งมาปัตตาอนุโมทนา ในทีฆากาละยามนี้ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี บัดนี้ผู้ข้าตังหลายจะขอถวายเปสุมาเป๋นมคธภาษาบาลีว่า สาธุ อิทังโน อาคีมาตุ ปุปปาราชา ปูจาสัจจะคารวะ ทานัง โจติทานัง สัมมาสัมพุทธัสสะ ธัมมัสสะ สังฆัสสะ มหาจินธาตุ มหาเจติยัง มหาโพธิรุกขัง สักขะจัง เตมะ ปูเจมะ อัจจโย โน ภันเต อัจจกมะ ยะถา พะเล ยะถา มูลเห ยะถา กุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมะฐานะ ทายกา จริยา สังคเตสุ ปัญจรัตเนสุ อตีเตวะ ปัจจุปันเนวะ อวิวายาติวา ละโหวะ กาเยนะวะ วาจายะวะ มะนะสาวะ ปะมาทังวะ อะการะวังวะ กาสิมาทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสันโน ภันเต พุทธาทิรัตนะตะยัง อนุกัมปัง ปาทายะ อัจจยัง อัจจยะโต ปะฏิคคัณหันตุ ขะมันตะเมวัง ปะฏิกะริสสามา นิจจัง วัฏฏะนิพพานัง สารัง วัฏฏะนิพพานัง นิพพานัง ปะระมัง สุขัง เอาละ ศรัทธาญาติบุญตังหลาย ต่อไปก็สวดถวายพร ถวายพุทธคุณธรรมคุณสักเล็กน้อยเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุสุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง วะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุสุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณะสะสะโต ปะปะกะโห ตุสุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ ติปิโส ภะคะวา ทานะปารมีสัมปันโน ทานะอุปปารมีสัมปันโน ทานะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน ติปิโส ภะคะวา ศีลปารมีสัมปันโน ศีลอุปปารมีสัมปันโน ศีลปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน ติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน ติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน เมตตาไมตรีกรุณามุทิตาอุเบกขาปารมีสัมปันโน ติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมี สัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขา ปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน เมตตาไมตรี กรุณา มุทิตา อุเบกขาปารมีสัมปันโน โส ภะคะวา อิติปิ อะหัง สุขิโต โหมิ อะหัง อะเวโร โหมิ อะหัง อะพยาปัชโฌ โหมิ อะหัง อะนีโฆ โหมิ อะหัง สุขี อัตตานัง ปะริหะรามิ ตัสสะ สุทิสสา สัพเพ สัตตา อะเวรา โหนตุ พยาปัชฌา โหนตุ อะนีฆา โหนตุ สุขี อัตตานัง ปะริหะรันตุ เอาละ ศรัทธาญาติ ศรัทธานาบุญ ท่านสาธุชน ท่านผู้ฟังตังหลาย ได้ยินได้ฟังก๋านสังวาส สวดตี้ยายพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อย ต่อไปก็จะอู้ธรรมะเป๋นปฏิภรณ์กับท่านสาธุชน ท่านผู้ฟังเป๋นประจ๋ำ หลังจากสวดพุทธคุณ ธรรมคุณเรียบร้อย ต่อไปก็จะเป๋นอู้ธรรมะนะ คือเป๋นปฏิภรณ์ เนื่องด้วยวันนี้เป๋นวันคล้ายวันสวรรคต หรือวันป้อแห่งชาติ วันป้อแห่งชาติ แล้วก็วันชาติ เนื่องในโอกาสตี้เฮาได้สูญเสียในหลวงรัชกาลตี้ 9 ไปเมื่อหลายปี๋ก่อน เมื่อปี๋ 59 เนาะ ปี๋ 59 เฮาก็ได้สร้างความเศร้าโศกโสมนัสให้กับไพร่ฟ้าประชาชน แต่ทั้งนี้ทั้งนั้นก็เป๋นโลกธรรมเนาะ มีเกิดขึ้น มีตั้งอยู่ มีล่มสลายไปในที่สุด แล้วก็เฮาก็ตั้ง เปิ้นฮ้องว่าตั้งสติ ฮู้ตั๋ว ฮู้เฒ่าเอาไว้กั๋น ฮู้ทันเอาไว้แก้ เดินทางชีวิตมาเถิงวันนี้ได้ ก็เพราะว่าเฮามีความเข้มแข็ง เฮามีความแข็งแรง เฮามีความแข็งแกร่ง ตี้ได้ประชาสัมพันธ์บอกเอิ้นเจริญพรเกี่ยวกับงานทำบุญวันตี้ 17 เนาะ ช่วงเจ๊าของงานทำบุญ 60 ปี๋หลวง ห้ารอบหลวงป้อต้านพระครูวิสิฐศีลาภรณ์ วัดวังสิงห์คำ ตำบลป่าแดด หลวงปู่ในวัง มีอายุ 60 ปี๋ห้ารอบ ก็อาตมาภาพก็จะได้ไปเจริญพระพุทธมนต์ ฉันเพลแล้วก็จะมุ่งตรงไปวัดเจ็ดลิน ก็จะได้เป๋นมีงานทำบุญตัดหวายลูกนิมิต ผูกพัทธสีมา ทั้งนี้ทั้งนั้นเปิ้นหื้อไปเถิงตี้ปู๊นก่อนเตี้ยงเนาะ อันนี้ก็แจ้งหื้อบรรดาญาติโยม ก็ได้ประชาสัมพันธ์เชิญชวนร่วมทำบุญเป๋นเจ้าภาพลูกนิมิตร่วมกั๋นเนาะ จ๋ำนวน 10,000 บาท ก็เริ่มต้นมาหลายครั้งหลายคราว ร่วมเดือนกว่าเหลือ 2 เดือนเนาะ ว่าเชิญร่วมทำบุญเป๋นเจ้าภาพลูกนิมิตตวยกั๋น 10,000 บาทนี่ก็เริ่มต้นหื้อ 3,000 บาท ก็มามีอยู่ผู้ไม่ประสงค์ออกนาม 1,000 บาท ถัดนั้นมาก็ป้อประสิทธิ์ชัย แม่สุมาลี เป๋นพันตี้สอง อันนี้ก็เป๋น 5,000 บาท พันตี้สามก็ 6,000 บาท ก็หมายมีแม่ฟองแก้ว บ้านดอนชัยนะ ตำบลป่าแดดนี่แถม 1,000 บาท อันนี้ก็เป๋น 6,000 บาท 6,000 บาทก็มีผู้ไม่ประสงค์ออกนาม คุณโยมจินดารัตน์เนาะ พัชระขาว 268 บาท คุณโยมจันทิรา ธรรมคุณ แถม 300 บาท คุณโยมแม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ บ้านกันกนก แถม 300 บาท แม่สุแก้ว บ้านศรีลาภรณ์ แถม 200 บาท โยมแม่เพ็ญ ท่าช้าง บ้านเวียงหนองล่อง 100 บาท โยมหมอมันธนา แม่แตง บวกมือ แถม 500 บาท ก็บ่าเดี่ยวนี้ก็เหลือแถม 3,100 บาทเนาะ จะครบ 10,000 นะญาติโยม ท่านสาธุชนท่านใดมีจิตใจ๋จิตศรัทธา ใค่กิ๋นใค่ตานก็ร่วมทำบุญตวยกั๋นเนาะ วันตี้ 17 จะได้เอาปัจจัยไปถวายหื้อท่านพระมหาพิษณุเนาะ เปิ้นก็ใจ๊จ่ายเงินเป๋นร่วมล้านเนาะ ตุ๊เจ้านิมนต์ตุ๊เจ้าร่วม 200 กว่ารูป ก๋านถวายลูกนิมิตนี่ก็ส่วนมากเปิ้นก็จะถวายรูปละ 2,000 บาท 3,000 บาท ก็ใก้ก็ 2,000 บาท ไก๋ก็ 3,000 บาท ไก๋ออกไปก็ 5,000 บาท ผู้สวดนี่ก็แล้วแต่ มาไก๋ก็เป๋น เปิ้นฮ้องว่า ห้าหลักเนาะ ห้าหลักเป๋นหมื่นเหมือนกั๋นเนาะ เพราะฉะนั้นบางคนบ่เข้าใจ๋ โอ้ ไปถวายอย่างนัก ไปตานอย่างนักนี่ว่านะ ก็ต้องเข้าใจ๋ว่ามันเป๋นธรรมเนียมประเพณีของพระเจ้าพระสงฆ์ ตี้คิดทำ คิดสร้าง คิดเสริม คิดเพิ่ม คิดเติม ก็ถือว่าเป๋นก๋านถวายปัจจัยบำรุงพระเจ้าพระสงฆ์แต่ละรูปนะ เพราะฉะนั้นสมมุติว่า 150 รูป รูปละ 2,000 เนาะ รูปละ 2,000 สังฆทานแหม 1,000 ก็เป๋น 3,000 เนาะ รูปละ 3,000 3,000 ตึงสังฆทานใก้ไก๋ เอาว่า อันนี้ก็ปัจจัยหลายๆ อย่าง ต้องมีเงินเป๋นล้าน ญาติโยมตังหลาย ตังนี้ตังนั้นบ่ใจ้ว่าสะเล็กสะน้อยเนาะ ถ้าคนบ่เกยจัดงาน อย่างอาตมาภาพเกยสมโภชเปรียญเมื่อปี๋ 51 ตัดนั้นมาเป๋นเปรียญ 7 เนาะ เป๋นปี๋ 56 ก็เป๋นเปรียญ 8 ระดับ 500,000 400,000 500,000 ตังนั้น แต่ปัจจัยทุกบาททุกสตางค์ ไหลหลั่งถั่งเทมาด้วยจิตอันเป๋นกุศลจากศรัทธานาบุญ จ้วยกั๋นคนละเล็กคนละน้อยนะ แต่เฮาก็ต้องมีสำรองไปก่อน อาจจะถวายปัจจัยพระเจ้าพระสงฆ์นี่โดยมาก เปิ้นจะได้ใส่ปัจจัยไว้ก่อน เถิงเวลาประเคนสังฆทานแล้ว เจ้าอาวาสหรือเจ้างานเนี่ยจ๋ำเป๋นจะต้องใส่ใจ๋อยู่แล้ว ตั้งใจ๋ พร้อมใจ๋อยู่แล้วนะ อย่างอาตมาภาพจะทำบุญ 60 ปี๋ ปี๋หน้าเนี่ย ก็เช่นเดียวกั๋น ก็ต้องเตรียมไว้ เก็บเล็กผสมน้อย ก็บ่ต้องไป เปิ้นจะมาฮอมก็ดี บ่มาฮอมก็บ่เป๋นหยัง เฮาทำเฮาก็ได้เนาะ คืออย่างน้อยๆ เฮาก็ เปิ้นฮ้องว่าเก๊ากลาง มันก็ต้องมีอยู่แล้วเนาะ ญาติโยมตังหลาย จะตั้งทำป๋ายปี๋นี่ก็เหมือนกั๋น พระเจ้าพระสงฆ์ตี้เตสนาธรรม ส่วนมากก็จะเป๋น 2,000 ขึ้นเนาะ 2,000 มี 2,500 มี 3,000 3,500 มีกะ มีหลายบ่หลาย อยู่สี่กัณฑ์ กัณฑ์ละ 3,500 ก็ต้องใจ๊ปัจจัยเป๋นแสนเหมือนกั๋นเนาะ จัดแต่งสถานตี้ จัดหั้นจัดนี่ พระสงฆ์นพเคราะห์สวดวันตี้ 29 เมื่อคืนก็เหมือนกั๋น เก้ารูป รูปละ 1,000 ใก้ก็ 1,000 ไก๋ก็ 1,500 นะ อันนี้ก็เป๋นกิจกรรมตี้ทำต่อมา ป้ออาจ๋ารย์แถมเนี่ย อันพระเจ้าแถมเนี่ย สังฆทานแถมเนี่ย ซึ่งบางทีบางครั้งนี่ บางคนนี่บ่กึ๊ดจะทำ โอ้ อี้ล้ำเหลือ โอ้ เฮาบ่เยียะลอ บ่เยียะก็บ่เป๋นหยัง เฮาบ่ต้อง เปิ้นฮ้องว่าบ่ต้องบ่นออกปากมา บ่ต้องไปออกจากปากมานะ เพราะว่าบางทีบางครั้ง เมื่อไม่พูดก็อย่าพูดดีกว่าเนาะ เมื่อพูดแล้วไปทำลายน้ำใจคนนั้นคนนี้ก็อย่าไปพูดนะ นิ่งเสียตำลึงทอง ฉะนั้นทุกสิ่งทุกอย่างต้องจัดเอาไว้ ถ้าคนบ่เกยจัดงานมันตึงลำบาก อย่างในหลวงเนี่ยเปิ้นก็ทำงานของเปิ้น เฮาผ่อลอ เป๋นต้นแบบต้นคิด ต้นไม้ต้นน้ำหื้อเฮาหัน อาตมาภาพจ๋ำความได้ว่า เริ่มจ๋ำความได้ตั้งมาอยู่ ป. 2 ป. 3 เนาะ หันรูปพระเจ้าอยู่หัวองค์เนี้ย องค์ตี้ 9 เนี่ย สมัยนั้นเปิ้นก็ยังหนุ่มอยู่ เมื่อปี๋ 2516 นะเนาะ ก็เริ่มจะเข้าโฮงฮ่ำโฮงเฮียนไป เริ่มเข้ามาฮ่ำมาเฮียนก็จ๋ำพระเจ้าอยู่หัวได้ รูปแต่ก่อนสมัยแบงค์ 20 นะ สมัยแบงค์ 20 ใหญ่เนาะ แบงค์ 5 แบงค์ 10 เหรียญ 5 ก็ยังบ่มีเตื้อ สลากลอตเตอรี่นี่ขายใบ 10 บาท ซีก 5 บาทสมัยนั้นนะ เพราะฉะนั้นไข่แก่น 50 ตังค์เนี่ยจ๋ำได้อยู่ ทั้งนี้ทั้งนั้นก็มาเถิงปัจจุบันวันนี้ มันก็ขึ้นไปต๋ามสภาวะก๋ารณ์ เป๋นสามเณรแล้วไปเตสนาธรรมในหมู่บ้านเนาะ เวลาเปิ้นฮ้องว่า เตสน์ธรรมสังคหะเนี่ย เ ปิ้นบ่นิมนต์ไปสวดละ นิมนต์ตุ๊เจ้าเณรไปเตศน์ธรรมสังฆา เป๋นเณรใหญ่เนาะ เณรในวัดมีเป๋นสิบป๋ายพุ้นน่ะ เตศน์ธรรมเมืองบ่ได้เนาะ เฮาก็จ๋ำเป๋นต้องไปเตศน์ธรรมเมืองเนาะ ได้ 20 บาท โอ้ย ดีใจ๋ญาติโยม ได้ 20 บาท เปิ้นฮ้องว่าเผาศพวันนี้แล้ว แลงมาก็มีขันตั้งน้ำมูกน้ำมนต์เหีย ว่านดินว่านทรายอะ เสกคาถาตี้ครูบาอาจ๋ารย์เปิ้นสอนมา เป๋นเณรใหญ่ใก้จะเป๊กแล้วต๋อนนั้นน่ะ บ่ใจ้ว่าเณรใหญ่ แต่ว่าก็เณรโข่งเนาะ แต่ได้ตั๋วเมือง สวดตั๋วเมือง นำสวดได้ นำสวดได้ นำสวดอภิธรรมได้ สมัยนั้นก็เตศน์สวดอภิธรรมทำนองเนาะ ซึ่งตุ๊เจ้าวัดบวกก๊าง อำเภอสันกำแพง เป๋นผู้มาอยู่วัดต้นเผิ้งเหมืองง่า นี่เปิ้นไปเฮียนโฮงเฮียนเมธีวุฒิกร เดี๋ยวนั้นก็เสียชีวิตไปละเนาะ อันนี้ก็ได้สืบตำราจากเปิ้นมา แต่เป๋นประธานนำสวดก็หลายปี๋ จ๋นกระทั่งเปิ้นจบ มศ 5 เปิ้นก็ลาสิกขาไป เฮาก็มาต่อเปิ้น ใหญ่หน้ากล้าบานเจริญด้วยอายุ ก็ปิ๊ก ก็เข้ามาอยู่วัดพระธาตุละปูน ก็บ่ได้สวดละนะ ได้ฮับตานได้ 100 นี่ โอ้ ดีใจ๋ เพราะฉะนั้นได้ 5 ได้ 20 บาทตลอด แบงค์ซาวใหญ่นั่นน่ะ ทั้งนี้ทั้งนั้นก็ถือว่าได้สตางค์ 20 บาท ก็บ่ใจ้ว่าของน้อยๆ สมัยนั้น เปิ้นบ่ใจ้ใส่กั๋นนักนะ ไปต๋ามเหตุก๋ารณ์บ้านเมือง ไฟฟ้าก็บ่มีใจ๊เนี่ย เมื่อมาเถิงปัจจุบันวันนี้ เฮาก็ยังจ๋ำความได้ว่าพระเจ้าอยู่หัว เปิ้นเสด็จมาตางเจียงใหม่ หลายครั้งมาเสด็จแปรพระราชฐานมาตี้พระตำหนักภูพิงค์ราชนิเวศน์เนาะ เปิ้นมาตางละปูนมาลี้ วัดพระพุทธบาทห้วยต้มนะ มานี่ตี้วัดพระธาตุดอยเวียง ตำบลบ้านธิ อำเภอบ้านธิ มาเปิดเขื่อนนะ เปิ้นมาเปิดเขื่อน มาเปิดอะหยังตี้เนี้ย ก็บ่ได้ไปผ่อไปกอยกั๋นเนาะ โอ้ กว่าจะเปิ้นจะเสด็จมา ในปี๋ 2527 นี่เปิ้นก็มาตี้ 2530 นี่เปิ้นก็มาพระราชทานเพลิงศพ พระเดชพระคุณท่านเจ้าคุณพระสุพรหมญาณเถร คนนี่มืดฟ้ามัวดินน่ะ อันนี้ก็เป๋นเรื่องตี้มีความประทับใจ๋ในพระเจ้าอยู่หัวเนาะ แม้กระทั่งไปอยู่กรุงเทพฯ ไปฮ่ำไปเฮียนหนังสือตี้วัดบางแพรกใต้ อำเภอเมือง จังหวัดนนท์ ไปฮับ เปิ้นฮ้องว่าบังสกุลบนเมรุ ในงานพระราชทานเพลิงศพ แม้กระทั่งไปในงานในก๋องทัพ ใจ๊พัดเปรียญเนาะ ต๋อนนั้นได้เปรียญ 6 เปรียญ 5 เปรียญ 5 เปรียญ 6 ตี้จังหวัด ตี้วัดดอนเมืองกรุงเทพฯ ก็ไปตี้อันก๋องทัพอากาศ บางทีบางครั้งก็พระบรมวงศานุวงศ์ได้สวรรคต ทิวงคต เฮาก็ได้ไปบังสกุลบนเมรุ อยู่ใก้ชิด เปิ้นก็เกยถามแม่พระเจ้าอยู่หัวเนาะ ในความเป๋นพระเจ้าพระสงฆ์อันเนี้ย ได้ใก้ชิดแม่พระเจ้าอยู่หัวอยู่นึ่งครั้ง ปี้พระเจ้าอยู่หัวรัชกาลตี้ 9 นึ่งครั้ง นี่นอกนั้นพระเทพ เจ้าฟ้าจุฬาภรณ์ พระเจ้าอยู่หัวองค์นี้เป๋นเจ้าฟ้าชายอยู่ อันนี้เปิ้นก็ได้มาวางผ้า เฮาก็ไปบังสกุลบนเมรุ อันนี้ถือว่าเป๋นบุญเป๋นวาสนาตี้เฮาได้ไปใก้ชิด ได้ถวายฮับประเคนของนะ แล้วก็ได้ฮับพัดเปรียญเนาะ ฮับพัดเปรียญ 6 เมื่อปี๋ 2531 นะ ตี้ในพระบรมมหาราชวังวัดพระแก้วเนาะ เปิ้นก็เสด็จ อันนี้ก็เป๋นอยู่ในหลวงรัชกาลตี้ 9 เนี่ย เปิ้นยังอยู่เนาะ แต่เปิ้นหื้อพระเจ้าอยู่หัววชิรเกล้าอยู่หัวเสด็จ อันนี้ก็เป๋นสิ่งตี้เฮาได้อยู่ใก้ชิด นำมาอู้เอิ้นเจริญพร และวันนี้เป๋นวันพระเจ้าอยู่หัว วันป้อแห่งแผ่นดิน ป้อแห่งชาตินะ วันชาติตวย ก็เลยประเดประดังกั๋นเข้านี้ ทั้งนี้ทั้งนั้นทุกสิ่งทุกอย่าง ถ้าเฮามีสิ่งใดสิ่งมันก็ประทับใจ๋อยู่ในวิถีชีวิตเฮา บางคนเปิ้นเป๋นข้าราชก๋าน ก็ถือว่าได้ฮับรางวัลจากในหลวงก็คือเครื่องราช เปิ้นเครื่องราชอิสริยาภรณ์เนาะ ตี้นั้น ชั้นนั้นชั้นนี้ เหรียญพ่อง อะหยังพ่อง สายสะพายพ่อง อันนี้ก็ถือว่าเป๋นนั้นประสบการณ์ชีวิตของญาติโยมแต่ละท่าน แต่ละผู้แต่ละนาม เพราะฉะนั้น กิ๋นตานงานบุญ จาวพุทธเฮาเนี่ยก็บ่ละบ่เลิก บ่เพิกบ่เฉย และประกอบกับวันนี้ก็เป๋นวันศีลวันพระตวยเนาะ ตี้เฮาต้านตังหลายก็ทราบกั๋นดีเรื่องของศีลนะ กำสอนในตางพระพุทธศาสนามีตึงหมดอยู่สามประเภท นึ่ง ศีล ศีล สีลสิกขา สอง สมาธิ จิตตสิกขา สาม ปัญญา ก็คือปัญญาสิกขา ศีลก็หมายเถิงข้อบังคับหื้อประพฤติปฏิบัติอยู่ในวงจ๋ำกัด เปื้อประพฤติปฏิบัติหื้อสงบเรียบร้อย ปราศจากก๋านเบียดเบียน ข่มเหงเต๋งเต็ก เปิ้นฮ้องว่าข้ามกั๋น บ่ข้ามแข้ง บ่ข้ามขา บ่ข้ามเนื้อ บ่ข้ามตั๋ว บ้านเฮาเปิ้นบอกว่า ข้ามแข้งเป๋นหมา ข้ามขาเป๋นแมว ข้ามแอวเป๋นวอก ข้ามหัวข้ามเก๊าเป๋นสัมภเวสี ศีลจ๋ำแนกเป๋นอนาคาริยศีล ศีลของบรรพชิต ของพระภิกษุสามเณร ศีลตุ๊เจ้ามี 227 ข้อ ศีล แต่ก่อนแม่ชีเนาะ เปิ้นฮ้องศีลสามเณรี ศีลของภิกษุณี 311 ตุ๊เจ้ามี 227 ศีลของสามเณรมี 10 ศีลคู่อุโบสถคือศีลแปด ศีลของมนุษย์ทั่วไปก็ศีลห้าเนาะ อาคาริยศีลเป๋นศีลของผู้ครองเรือน มีศีลจาวบ้านก็คือมีศีลห้า มีศีลแปด ศีลอุโบสถศีลนะ ศีลแปด ศีลห้ามีอยู่สองอย่าง นิจศีล คือศีลตี้ถือบ่เป๋นนิจ บ่แยกเป๋นข้อ ต้องปฏิบัติสมาทานตังห้าข้อ ถือคติตี้ว่า เป๋นข้อๆ นี่ก็ถือว่าเป๋นข้อ ถือคติตี้ว่า จ๋ำเป๋นจะต้องใส่ใจ๋สนใจ๋เนาะ ในก๋านอาราธนาต้องเป๋นถือตี้เป๋นประจ๋ำ ก็คือหมายความว่า ปัญจังคะสมนาคตัง นิจจสีลัง ยาจามะ ถ้าอาราธนาศีลห้าหรือปัญจวิรัติก็ใช้กำว่า ปัญจสีลานิ ยาจามะ ศีลแปดกับศีลอุโบสถศีลผิดกั๋นตี้ว่า ศีลแปดบ่ต้องกล่าวอุโบสถัง และถือเพียงข้อเดียวข้อนึ่งก็ได้ เวลาใดก็ได้ ส่วนศีลอุโบสถนั้น หื้อสมาทานต๋อนเจ๊า เมื่อเถิง หรือเช้าเถิงเที่ยง และสมาทานทั้งแปดข้อ หากขาดข้อใดถือว่าขาดทั้งหมด และถือเฉพาะวันพระ ศีลของพระ 227 ข้อ มีพระวินัยบัญญัติในนวโกวาท ของสามเณรมี 10 ข้อ นาสนังคะ 10 และทัณฑกรรมห้า ศีลดังกล่าวทั้งหมดเนี่ยมีวัตถุประสงค์หื้อคนเฮาสกัดกั้นความฮู้สึกของตั๋วเองหื้ออยู่ในขอบในเขต ในขอบเขตจ๋ำกัดอัน คือบ่หื้อมีเสรีภาพนักเกินไป ซึ่งเป๋นก๋านป่อยต๋ามกิเลส ความโลภ ความโกรธ ความหลง หากบ่มีศีลคนจะเป๋นคนดีบ่ได้ บ่มีขอบเขตจ๋ำกัด ศีลเหมือนกับเครื่องแต่งตั๋ว ก๋านแต่งตั๋วทำหื้อคนสวย คนงาม คนหล่อ คนเหลา หล่อเหลาเอาก๋าน สวยสดงดงามเนาะ มีเครื่องประดับเพชรนิลจินดา เสื้อผ้าอาภรณ์ดี แต่บ่เต้ากับสวยงาม และหล่อเหลาด้วยก๋านมีศีลมีสัตย์ เป๋นสิ่งตี้ควรถือ เป๋นแก่นสาร เป๋นสาระ เป๋นจะ เป๋นนะเนาะ ส่วนก๋านมีวิชาความฮู้และทรัพย์สิน วิชาความฮู้เป๋นเครื่องประดับหื้อบุคคลนั้นมีความสง่า บ่พลั้นพรึงในก๋านเข้าสมาคม บ่กระโดกกระเดก บ่เก้อบ่เขินไว้เต๊อะเนาะ ได้รับเกียรติในก๋านเข้าสมาคม ส่วนก๋านมีทรัพย์สินก็ถือว่าเป๋นผู้ตี้สมบูรณ์ด้วยความสุข เป๋นตี้เกรงขามของคนตังหลาย เป๋นผู้โด่งดังและนับถือ แต่ถ้าบุคคลดังกล่าวปราศจากศีลแล้ว ก็ใจ๊บ่ได้เหมือนกั๋น เป๋นคนเลว บ่มีใผนับถือ คนตี้มีทรัพย์สินนัก หากบ่มีศีล ก็ใจ๊อำนาจเงินไปบังคับ เบียดบัง เบียดเบียน ข่มเหงเต็งเต็ก เปิ้นฮ้องว่า อู้แป๊ตับ อู้แป๊ตับ แป๊ไตนะ อู้กิ๋นใจ๋นะ แผ่อิทธิพลดังนี้ ศีลจึงสำคัญกว่าเครื่องนุ่งห่ม ทรัพย์ภายนอก ความมั่งคั่ง และวิชาความฮู้ ก๋านมีสิ่งดังกล่าวหากมีศีลด้วย ก็เป๋นสิ่งตี้ดี ความยากจ๋นหากมีศีลก็บ่ทำหื้อคนอื่นเดือดร้อน ก๋านมีศีลมีทรัพย์ทำหื้อเกิดความสุขแก่สังคม ความสง่าแก่ตั๋วเก่า ครอบครัว คนใกล้ชิด ยิ่งกว่าประดับเพชรพลอยเพชรนิลจินดา ศีลเป๋นเรื่องของก๋านแสดงพวก เจ้น พระมีศีลอย่างนึ่ง จาวพุทธมีศีลแถมอย่างนึ่ง หรือพวกศาสนาอื่น อิสลาม คริสต์ ซิก ฮินดู ขงจื๊อก็มีศีลของพวกเขา ศีลเป๋นเครื่องของก๋านแสดงออก แสดงขอบเขตแห่งก๋านปฏิบัติ ศีลสนับสนุนหื้อเกิดพระธรรมะ เจ้น ความเมตตากรุณา มีสัจจะ มีสติ มีสัมปชัญญะ ทั้งนี้เพราะต้องมีก๋านปฏิบัติศีลก่อน เจ้น ศีลห้า ข้อปาณาติบาต เว้นก๋านฆ่าสัตว์มีชีวิต โหดร้ายต่อสัตว์และมนุษย์ ขั้นแรกก็ทำต่อข้อบังคับเมินๆ ไป ก็มีความเมตต๋าเอ็นดูแก่สังคมตังหลาย จึงเป๋นบทฝึกหัดหื้อมีธรรมะ บ่กึ๊ดฆ่าสัตว์ คนฆ่าสัตว์ประจ๋ำ ย่อมบ่กึ๊ดว่าเป๋นของแปลกในก๋านฆ่าสัตว์ หรือความโหดร้าย ส่วนคนตี้บ่เกยฆ่าสัตว์ บ่เกยฆ่า เว้นจากก๋านฆ่าสัตว์แล้ว เมื่อไปฆ่าก็ทำบ่ลง หรือใจ๋บ่ดำปอเนาะ เพราะมีเมตตากรุณาเป๋นพื้นอัธยาศัย ก๋านเว้นจากอทินนาทาน เดิมคนตี้ชอบลักของคนอื่น ถือว่าเป๋นคนเก่ง มีความสามารถ เป๋นกีฬาชนิดนึ่ง แต่ถ้าหากตั้งใจ๋งดเว้นทรัพย์ เว้นลักทรัพย์ เมินๆ ไป เพื่อมีเมตตากรุณาแล้วก็งดเว้นได้ บ่กล้าทำ เพราะถือศีลแล้ว มีเมตตากรุณาอยู่ในจิตใจ๋ บ่อยากไปทำหื้อคนอื่นเดือดร้อน หรือในเรื่องกาเมสุมิจฉาจาร หรือมุสาวาทก็ต๋าม หากถือเป๋นประจ๋ำแล้ว ก็ทำบ่ลง บ่กล้าละเมิดละอายตั๋วเก่า เพราะเกิดศีลและธรรมขึ้น ศีลจะมีได้ก็เพราะตั้งใจ๋ มีเจตนาตี้จะฮักษา ถ้าบ่มีเจตนาก็ฮ้องว่าบ่ได้ถือศีล หล่อนก็บ่ล่วงละเมิดศีล ยังบ่เรียกว่าถือศีล เพราะยังมีเจตนางดเว้น คือวิรัติ วิรัติมีอยู่สามอย่าง คือสัมปทวิรัติ ได้แก่บ่ได้ตั้งใจ๋งดเว้นก่อน พอเรื่องเกิดขึ้นควรละเมิดได้ ก็งดเว้นเสียบ่ทำบาป สมาทานวิรัติ ได้แก่ตั้งใจ๋ไว้ก่อน ว่าจะบ่ล่วงละเมิด เช่น ก๋านสมาทานศีลห้าข้อ สมุจเฉทวิรัติ ได้แก่ศีลของพระอริยบุคคล ซึ่งเว้นได้เด็ดขาด เป๋นพื้นอัธยาศัยอยู่แล้ว เหมือนกับคนฮักษาความสะอาด หันน้ำข้างถนนสกปรกก็บ่กล้าดื่ม แม้ใผจะเคี่ยวเข็ญก็หื้อดื่มก็ต๋าม ศีลจะดำรงอยู่ได้ด้วยสองข้อ คือมีหิริความละอาย โอตตัปปะความเกรงกลัวผลของบาป ศีลยังมีเครื่องประกอบแถม คือ นึ่ง สัจจะ มีความจริงใจ๋ในก๋านฮักษาศีล ศีลจะฮักษาอยู่ได้ เฮาก็ล่วงละเมิด เพราะมีความจริงใจ๋ มีความเพียร เกิดขึ้นทุก เมื่อเกิดตุ๊กข์ในก๋านฮักษาศีล ต้องมีสติสัมปชัญญะ ถ้าบ่มีก็ขาดศีล ศีลขาด สติคือก๋านระลึกไว้ก่อน ฮู้ตั๋วไว้ก่อน หรือเมื่อล่วงไปแล้ว สัมปชัญญะคือก๋านฮู้ตั๋วในขณะนั้น รวมความว่าศีลเป๋นเบื้องต้นของคุณธรรมตังหลาย ตี้จะนำไปสู่สวรรค์สู่นิพพาน เป๋นข้อปฏิบัติเบื้องต้นแห่งคุณธรรมตึงหมด ถ้าบ่มีศีลแล้วคุณธรรมอื่นก็บ่เกิดขึ้น เมื่อหื้อศีลห้าครบ เมื่อศีลห้าจบแล้ว ท้ายศีลพระก็จะสรุปว่า สีเลนะสุคติงยันติ จะไปสู่สุคติก็เพราะศีล สีเลนะโภคสัมปทา จะถึงพร้อมด้วยโภคทรัพย์ก็เพราะศีล สีเลนะนิพพุติงยันติ จักถึงความดับตุ๊กข์ก็เพราะศีล ตัสมาสีลังวิโสทะเย เพราะฉะนั้นบุคคลควรชำระศีลของตนหื้อหมดจด เป๋นก๋านบอกอานิสงส์ของศีล สีลังพลังอัปปติมัง สีลังอาวุธมุตตมัง สีลังอภรณังเสฏฐัง สีลังกะวะจะมะ จะมัพพุตัง ศีลเป๋นก๋ำลังบ่มีตี้เปรียบ ศีลเป๋นอาวุธอันสูงสุด ศีลเป๋นเครื่องประดับอย่างประเสริฐ ศีลเป๋นเกราะอย่างอัศจรรย์ โยจะวัสสะตังชีเว ทุสสีโลอัสสมาหิโต เอกาหังจีวิตังสโย สีละวันตัสสะชายิโน ผู้ใดทุศีล มีใจ๋รวนเร ไม่แน่นอน เป๋นไม้หลักปักเลน จะมีชีวิตอยู่เหมือน 100 ปี๋ก็ต๋ามแต่ แต่คนมีศีลบำเพ็ญสมาธิ มีชีวิตอยู่วันเดียวประเสริฐกว่าอย่างแน่นอน ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังรายก๋านเสียงธรรมก่อนหลับต๋า มาเถิงช่วงสุดท้ายประจ๋ำวันอังคารตี้ 5 เดือนธันวา เป๋นเดือน เป๋นวันชาติ เป๋นวันป้อแห่งชาติ ตี้เฮาต้านตังหลายก็ต่างแสดงความจงรักภักดีในพระองค์ท่าน มีกำกลอน มีกำกล่าวเกี่ยวกับประวัติ หรือบทสวดในสมเด็จป้อรัชกาลตี้ 9 เปิ้นว่าเอาไว้ว่า พระบาทสมเด็จพระภูมิพลอดุลยเดช ทรงเป๋นมิ่งขวัญของชาวไทยมาเป๋นเวลา 70 ปี๋แห่งก๋านครองราชย์ แม้พระองค์จะเสด็จสวรรคตไปแล้ว ด้วยเตจะพระรัศมีพระรัตนตรัย ขอมหาราชเจ้าจอมไทยจงเจริญรุ่งเรือง ก้านกุ่งในสัมปรายภาวะด้วยเทอญ ขอถวายพระพร อันเนี้ยเป๋นกำตี้เปิ้นกล่าวเอาไว้ในหนังสือกำอู้ และกำปราศรัย ตลอดจ๋นกำยกยอ ยกเยิน ยกย่อง เทิดทูนในหลวงรัชกาลตี้ 9 เป๋นพระมหาราชอยู่ในใจ๋ของคนไทยเฮา ฉะนั้นค่ำคืนนี้ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ผู้เอิ้นเจริญปอนน้ำธรรมคำสอน รายก๋านเสียงธรรมก่อนหลับต๋า ทุกวันจันทร์ วันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส เว้นวันศุกร์คลื่น 104 เพราะวันศุกร์มีรายก๋านอื่นเข้ามาแตน ฉะนั้นมีโอกาสก็ร่วมฟังกั๋นได้ มีโอกาสใค่กิ๋นใค่ตานโดย จะได้ไปตานร่วมทำบุญ งานตัดหวายลูกนิมิตผูกพัทธสีมา ตี้วัดเจ็ดลิน แล้วก็ป๋ายเดือนธันวา วันตี้ 29 ธันวา 30 ธันวา 31 ธันวา 29 นี้ก็สวดนพเคราะห์กวนข้าวติ๊บ แล้วก็สวดนพเคราะห์ตุ๊เจ้าเก้าต๋นเนาะ แล้วก็ฟังธรรมนอกกัปแถมสี่ผูก มีมหามูลนิพพานสูตร มาลัยเก๊า มาลัยป๋าย คาถาพัน แล้วก็สวดนพเคราะห์เวลา 6 โมงเมื่อแลงเป๋นต้นไป กวนข้าวติ๊บโตยเนาะ วันตี้ 30 ก็ฟังธรรมมหาชาติ 13 กัณฑ์ ตั้งแต่ชวด หนู ฉลู วัว ขาน เสือ เทาะ กระต่าย มะโรง งูใหญ่ มะเสง งูเล็ก มะเมีย ม้า มะแม แปะ วอก ลิง ระกา ไก่ จอ หมา คูน หมู กัณฑ์เตสน์ก็มี 1,000 1,500 แล้วก็ 2,000 หรือจะร่วมทำบุญเป๋นคาถา 1,000 พระคาถา คาถาละ 99 บาท นี่ส่วนท่านใดตี้จะปู๋จาเตียนนพเคราะห์ หนึ่งชุดมีอยู่สามเล่ม หนึ่งชุดมีอยู่สามเล่ม ชุดละ 39 บาท ก็ส่งจื้อนามสกุล วันเกิด เดือนเกิด ปี๋เกิดมาได้ จะได้ทำพิธีหื้อ เปื้อความเป๋นสิริมังคละ โบราณเปิ้นบอกว่า ปี๋ 67 ตี้จะเถิงนี้ ใผตี้ลงท้ายอายุด้วย 13579 13579 ก็สามารถร่วมบุญกั๋นได้ 31 ก็สวดมนต์ข้ามปี๋ สร้างบารมีข้าม พ.ศ. เนาะ วันตี้ 1 มกราก็สืบโหราจาต๋ากับบุคคลอันมาในทิศตังสี่ อันนี้ก็เป๋นก๋านรวบรวมปัจจัยบูรณะห้องน้ำ ซึ่งจะต้องมีห้องน้ำตี้จะบูรณะใหม่ 10 ห้อง ถ้าคิดเป๋นเจ้าภาพห้อง ห้องละ 5,000 บาท อย่างถูกตี้สุดแล้วนะ หลังคาเมื่อปี๋แล้วก็สวดสืบชะต๋าก็ได้ปัจจัยมาร่วมสามสี่หมื่น ก็เอามาจัดซื้อจัดจ้างคนเปิ้นมาทำหลังคาไว้ ยังเหลือกระโบกฉาบ เปิ้นฮ้องว่าชักโครกแบบราดน้ำ แล้วก็อุปกรณ์เกี่ยวกับห้องน้ำเนี่ย ก็ตกห้องละ 5,000 บาท ใผมีโอกาสก็ร่วมกั๋นได้เน่อ คนละเล็กคนละน้อยเต้าตี้ทำได้ ส่วนบ่ายตัดลูกนิมิตก็เหมือนกั๋น ยังเหลือแถม 3,100 บาทเน่อ จะครบ 10,000 บาทเนาะ ญาติโยม กึ๊ดจะได้เอาไปนอนกึ๊ดนอนนึกอยู่ก่อนว่า เออ เอาร่วมทำบุญกั๋นดีฮะ นะ ทำคนเดียวได้มนุษย์สมบัติ ร่วมกั๋นทำก็บริวารสมบัติ เฮาก็ทำ เปื้อนก็ทำ สหายก็ทำ เสี่ยวก็ทำ คนฮู้ใจ๋ก็ทำ ก็เป๋นบริวารสมบัติ เฮาก็ทำ เขาก็ทำได้ เปิ้นฮ้องว่าสวรรค์สมบัติ วันหน้าวันต๋าล้มหายต๋ายจาก นึกเถิงบุญกุศลตี้เฮาทำก็จะได้นิพพานสมบัติเป๋นลำดับไป ค่ำแลงวันนี้ รายก๋านเสียงธรรมก่อนหลับต๋า สมสมัยได้เวลา ขอนำรายก๋านจากท่านไปก่อน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโก มงคลเลิศแล้ว วันนี้เป๋นวันพ่อแห่งชาติ เป๋นวันชาติ เป๋นวันพระวันศีล เดือนยี่เหนือออกแฮม หรือกาฬปักษ์ ชุณหปักษ์ลง 8 ค่ำ แฮม 8 ค่ำ เพราะว่าเป๋นวันอังคารตี้ 5 หมู่เฮาเหล่าเจ้าข้า จุใหญ่น้อยจายญิง ได้มีโอกาสทำบุญตักบาตรหยาดน้ำเมียดหมายตาน ถวายเป๋นพระราชกุศล ในพระบาทสมเด็จพระภูมิพลอดุลยเดชมหาราช ผู้ทรงพระคุณอันประเสริฐ เมื่อถ้าพระองค์มีก็อายุ เปิ้นฮ้องว่าชนมายุได้ 96 ปี๋ บัดนี้พระองค์ได้เสด็จสวรรคตสู่สวรรคาลัย หมู่เฮาเหล่าเจ้าข้าพสกนิกร ชาวไทยก็ต่างก็บ่ละจารีตประเพณี ระลึกนึกเถิงคุณูปการของพระองค์ท่าน หลายตี้ก็จัดสรรใส่บาตร หลายตี้ก็ทำบุญ อันนั้นอันนี้ถวายจิตอาสา แล้วแต่จิตเจตนา ตึงหมดตึงมวลประมวลกลับก๋ายเป๋นนัตถิวิปาโก อโหสิกรรมเป๋นฉัตรแก้ว พิดานคำคลี่มุงบังกับสถานาบุญ ผู้เจริญไปด้วยสติสัมปชัญญะ หิริโอตตัปปะ หื้อก้านกุ่งรุ่งเรือง รุ่งเรืองรุ่งโรจน์ไปด้วยอำนาจแห่งศีล แห่งตาน แห่งภาวนา หรือศีล สมาธิ ปัญญา เป๋นลำดับไป จุเยื่องจุประก๋าน จุคนจุท่าน จุใหญ่น้อยจายญิง นั้นจุ่งจักมี จัตตาโร ธัมมา วัฑฒันตุ พุทโธ บังซ้าย ธัมโม บังขวา สังโฆ บังก๋ายา อะระหัง บังเกสา อะระหัง พุทโธ นะโม พุทธายะ อายุ วัณโณ สุขัง พะลัง